옆 사람 영혼까지 탈곡하는 코골이. 언제까지 참기만 하실 건가요? 코골이는 사실 기도가 좁아져서 나는 비명입니다. 딱 3가지만 챙겨 드세요. 첫째, 꿀. 자기 전 1스푼만 드세요. 목구멍 부기를 빼주고 기도를 넓혀주는 천연 윤활제입니다. 둘째, 양파. 양파의 항염 성분이 코 속 점막 부종을 제거해서 숨기를 고속도로로 만들어줍니다. 마지막은 강황입니다. 염증 완화계의 끝판왕이죠. 커큐민 성분이 기도 주변의 염증을 줄여줘서 숨소리를 비단결처럼 고웁게 만들어줍니다. 오늘부터 카레나 강황차 어떠신가요? 꿀 1스푼, 양파 1조각의 기적. 오늘 밤 바로 시작해보세요. 내일 아침이 달라집니다. 더 많은 건강 비법이 궁금하다면 식탐 구독 누르고 매일매일 건강해지세요.